กัน อย่าตีกัน โอ้ย คือมืดแท้ สิกลับก็บ่ได้กลับ กินข้าวซะก่อน ตำหยังใส่ ตำถั่ว ตำถั่ว อันนี้อะไร อันนี้เจียวไข่ มโนรา มโนราทอดไข่ มีบ่น้ำทอดไข่ใหม่เด้อ บ่น้ำทอดไข่ใหม่เด้อ สบายดีพี่น้อง โดยสบายดีดอก เด้อ บ่ทันละกลับดอก ตำถั่วสู่เจ๊อำมาลา กินข้าวก่อน นางหิวข้าวแฮงนางว่า เจ๊อำมาลาหิวข้าว มาก็มาสวย ตื่นก็สวย มาก็สวย เขา สวยเนาะ เขาก็กินข้าวปลาเบิด แถมยังเกิบขาด ใส่ล่ะ แถมยังเกิบขาดอีก เดี๋ยว ฮะ ถิ่มอยู่วัดอีกเลย เกิบขาดแล้วก็ถิ่มอยู่วัดอีก ถิ่มเนี่ยคู่เก็บ ถิ่มไว้ ถิ่มก็ถิ่มไว้ให้เนี่ยคู่เก็บ โอ้ย จักสิได้บุญ ข้าวก็บ่ได้กิน งามจนเกิบขาดบ่เอื้อ งามจนเกิบขาด ไผได้หวยเด็ดๆ เนาะ งวดนี้ แม่เจ๊อำมาลาแน่นอนละมื้อนี้ แม่ ข่อยว่า โอ้ย กระเตะเอาโกดเอง นอนฝันเอาเลขได้ บ่ฝันหางเอ้ย นอนแต่หัวค่ำก็บ่ได้ฝัน นอนแสบหลายจนบ่ฝัน โอ้โห 24 พี่น้อง 24 ก็ว่าอยู่ซุ 24 ในความฝันเอาไว้ซื้อเลข เม็ดเดียว เลขโกง 24 เจ้าคือมามักคือข่อย ข่อยก็มักแฮง จะจื้ออยู่ 724 นั่น ตอนอยู่เฮือนอีเฒ่านั่นที่เบิ่งกันน่ะเด้ ที่งูมาอยู่ในหัวโลดแหละ เห็นนั่น เห็นใน ก็นั่นแล้ว ในแบตเตอรี่ ข่อยก็มักอยู่แล้วเลขตัวนี้ เอา เธอซื้อให้แน่นะ 724 เว้าอีหลี 724 แล้วก็ 247 เอาดู ซื้อ นี่แหละ บาดมันสิถืกเลขนะ คัดคอกัน คัดคออยู่ เออ มึงกำลังเสียหาป่า เจ้าอย่าให้แม่เสียมาล่าถืก เลข 824 อีนี่ เพราะฉะนั้นมึง กูต้องซื้อคือมึง เพราะกูฝันมีมึง มีลีโอ เออ สามคน ก็สิถืกก็ถืกนำกัน เลขกบนี่สุดยอด เอาโลด มักเบิดใจเลย เพราะว่า 464 เลขกบนั่น อันนี้มันก็เข้ากันนี่เด้ อันกับนกตะกี้ นกเอี้ยงข้างมันก็ 64 เนาะ โทรถามเลขอันก่อนเลย ซื้อ อย่ามาซื้อหลายโต ซื้อส่ำนี้พอ เจ้าอย่าให้แม่เสียมาล่าถืกผู้เดียว ซื้อโลด ถ้าถืกนี่ตีเลยนี่ มื้อแลงนี่ น้องแม่เสีย กูอยากตี อย่ามาเฮ็ดนิสัยนั่นเด้อ เอาอีทู ขอให้สามตัวตรงเด้อ มื้อแลงเด้อ นี่ก็ส่งให้กูเบิ่งแน่ หมอแล้วละหมอ พ่อครัว พ่อครัว ทอดไข่ตอนหน้า แต่หมากถั่วก็ขวดโคกเอาเลยบุ้มเบิด เพราะว่าหมากถั่วกับหมากถั่วน้อย หมากถั่วของตัวเองบ่ ซื้อจ้ะ มันบ่ได้ บัดมีของตัวเองอะนะ คือจั่งว่าบ่ได้อยาก นี่แหละ พวกพี่น้องไปกินนำกัน กรอก เส้นกรอก แบบชีสว่ะ อันนี้บอกตุ้ยๆ ว่า ชวนสาวต่อมขึ้นมาแม่มื้อวานนี่ ตุ้ยๆ บอกว่าชวน เลขอั้นนะคะ มีเลขอั้นเหรอ ทางลาวอั้นเหมือนกันกับทางไทย บอกพี่น้อง ตัวใด 005 711 791 19 29 92 25 52 56 65 57 75 58 85 95 59 กะซ่างบ่มีตัวมักสักตัวเลยที่เอามานะ ที่อั้นนะ มันสิออกเลขต่อห้องนะ แต่ว่ามัน ไผฮู้จักเลขกบเลขกะปูจัดเลยเด้อ มื้อนี้เด้อ ถ้าไผซื้อทันเด้อ ฝันตั้งแต่ เออ แล้วก็ในความฝันน่ะว่าถืกทั้งบนทั้งล่างแน่นอนอยู่ว่ะ ข้างล่างออก 24 ข้างบนออก 26 ไกลกันแต่ละมื้อนี่ ต่างคนต่างอยู่ ต่างคนต่างนอนนะ สิได้แยกห้องนอน โอ้ย เนาะ อำมาลาเขาก็อยู่นำกันบ่ได้พอปีเลย สิย่าเลย เฮ็ดจั่งใดสามันก็บ่ได้ ยิ่งก็เอ้ย ม่านและเบื่อผัว มันอะไร หันหน้ามาก็บ่ได้เห็นหน้ามิอ่ะ ก็แม่น ทุกคนรู้ลูกเลย ทุกคนบ่อยากใกล้กัน จริงมันลูกบ่ทันดีห้า รู้ลูกมันลูกบ่ทันได้ดี มันจะมาใกล้กัน แน่ เขามีบ่วง เอิ้นกินข้าว เธอ หัน ลาวเอิ้นล่ะฮะ มา คือสิกินตำบักหุ่ง ตะกี้ว่าสิเมือแหละเพิ่นว่า กินข้าวซะก่อนพี่น้องเอ้ย เพิ่นนั้นให้ โอ้ย ให้กินข้าวอยู่ในงาน แต่บ่กินมันฮ้อน เพราะว่า กูไปนั่งไปเบียดแล้วกูออกมา ฮ้อน ฮ้อนยั่ว ๆ นี่แล้วมันยังมีอันผ้าคลุมกระสัน บ่ต้องเอาสามโตนะ เอาแต่สองโต เพราะมันยืดยาว เอาสามโต เกิดว่ามันออกสามโตเด้อ มันออกลูกตามตัว ให้มันกัน 40 บาทพอ มันขึ้นลายมันสิรวยไว้ มาพี่น้องกินข้าวนำกัน ตำบักถั่วย่างไส้กรอกทอดไข่ใหม่บ้านนา ทำนี่เลย ซื้อหลายประเสียดซะ เออ ตรงนี้บ่ค่อยเข้า ยังสามตัว 724 เจ้ามาเอาติ๊บไปโจ๊กเนี่ย 724 มาเด้อ มาเด้อ สาม สี่ สาม แปด เจ็ด ขอตัวอย่างเลขสามตัว เลขหมู่ เลขหมู่ เลขหมู่หลัก 10 บาท ตามนี้แหละพ่อ เอาหลายใหญ่ห้าง เอาคือเหิมไปนำกัน เราหลายคิดหลายแห่งคือหลาย ถ้ามันสิถืก ถามว่าซื้อตัวเดียวมันก็ถืก อยู่ บ่มั่นใจปานใด กบเลขคู่เลขหมู่จบ มันบ่ได้อั้น มันออกมันเลขอั้นกับ ใช่ดอกเนาะ บ่ได้อั้น บ่ได้อั้นตัวเฮาซื้อ มาเลยจ้าพา เอาเลย เฮ้ย มันบ่ซื้อเลขนะคือกู แล้วกูสิถือเลขกบนะมึง เม็ดเดียวซื้อเลขเกียรติบัตร เอาเหรอ เลขเกียรติบัตรมึงซื้อไหม สามตัว สามตัวกูซื้อ มันสลายอ่าน 360 361 เอาของตัวเอง เอาจากของตัวเองไว้ว่าห้าม ของกูบ่ ของกูกับ 360 60 บ่ได้อ่านบ่ กูซื้อสามตัวจ้ะ ตรงๆ ค่ะ เอา หกสิบบ่กลับบ่ เชื่อว่า 60 มันอั้น กูเชื่อว่า ศูนย์บ่ได้มีอั้น มีแต่ 50 05 เมื่อก่อนที่มันออก 81 มันก็ซื้อเลขอัน เลขท้ายอัน เอทีเอ็มตัวเอง เห็นไปเจอแล้วก็ลองซื้อเบิ่ง บัดเออ โดนบ่ค่อยหิวข้าวเนาะ บ่กินบ่น้ำ เพิ่นบ่หิวข้าว ข้าวฮ้อน เป็นจั่งใด จางบ่ มันบ่เลยกับข้าวกันพอดีเลย มันปลา จะปลาจางนี่ มัน แสดงว่ามันก็เติบหนึ่งอยู่ เด้อ เฉพาะบางเทื่อย่าง โอ้ย มา คือบ่ค่อยอยากกินข้าว มื้อเช้านั่นก็ปั้นเช้าสองสามคำ เอาเลขกบทั้งบนทั้งล่างได้เนาะ ก็ 464 ก็ 464 โอ้ย มาเด้อพี่น้องเอ้ย กินข้าวซะก่อนจั่งสิเมือ ยายนี้แชทนำอยู่นี่ เขามาทางเดิมทางใดให้ เขากำลังมาเนาะ ตำตั๋ว แต่วันนี้งานเพิ่นเห็นอยู่กินปลา ปลาบ่ เขาก็ลงเฮ็ดหลายเต็มวัดเนาะ ปลาเผาเด้อ ผมบริจาคก็หลายเนาะ ยอดหลายอยู่เด้ ยอดได้เกือบ 50 ล้าน นาทีแล้วมั้งทาง เห็นเราแค่ในหันนั่น เพราะท่านได้สรุปแล้ว 62 ล้านนะ 62 ล้าน 62 ล้าน เป็นเงินไทยแล้วนะ หมดแสนแต่ว่าเนาะ ยังมาฮอด สองบ่ 65 ล้านมันถึงฮอดแสน 65 ล้านไปจนถึงฮอดแสน 65 ล้าน 5 แสน ได้ดอก บ่าว ทานบ่าวเอื้อกับบ่าวน้ำ 5 ล้าน 5 ล้านถึง 5 แสน ล้าน 5 ล้าน โอ้ย คือเก่าคือกันแล้ว ขนาดหมู่ท่านออกมาแต่เซฟเลยนะ เอามาละ ไม่เตรียมมาละอะไรนะ จำละอะไร 5 เดือนบ่ สาม สาม น้ำพระจักรสีเขียนใส่ผมคือ เขาอยาก คนมันสิถืกเลข คนเฒ่าก็บ่แซ่บ เพิ่นให้ยามใดก็บ่อยากซื้อ เพิ่นก็บ่ค่อยสิอยากให้เลขก็ได้ เว้ากันซื่อๆ แต่บ่ซื้อ โทรมาขอนำพ่อเจ้าพุ้น สิส่งให้อีหลีบัดนี้ ปานนั้นบ่ได้ 42 บ่ได้จื้อมื้อคืนก็ได้ 42 ก็อายุพ่อข่อย ข่อยฟังให้เรานี่นะ เขาเฮ็ดหยังอีกล่ะ ทอดเอ็น ทอดเอ็น เจ้าน่ะสิไปใช้ต่อพี่นะ นะ มานอนห้องแม่ก่อนบ่ มานอนห้องแม่ ทอดเอ็นค่ะ นี่มันหอม จะกรอบกรอบ คันบ่กรอบแล้วกินบ่ได้ มันแข็ง เนาะ ขายับ ๆ ดูน้ำมันหอย เพราะว่าสั่งแม่งน่ะมา ไผสิว่าคันมึงอ่ะ แม่งหยัง แม่งอีน่ะ แม่งอันนั้นนั่นแหละ มันคือขวดแม่งอีน่ะเด้ แม่ง พี่น้ำจะไม่พี่ น้ำ เมือ ยังบ่ได้ว่าเมือ ก็มีแฮงซะก่อน ก็มีแฮงจังเมือเด้อ จุดใดถึงมือ มีแต่ว่าสิบ่นอนห้องแอร์ไปกินแล้ว เล่นบ่นอนห้องแอร์บ่ตื่นอีกแล้ว เลยสิบ่ได้อยู่รุ่นเลขจ้ะ ไปนอนห้องแอร์ โอ้ย อยากถืกเลขเด้พี่น้องเอ้ย คนกะติดแอร์กันจะแซวเนาะ สะออน คือว่าจะถืกมื้อน่ะ โอ้ ถืกเลขเวียดบ่ ข้อยจนลืมแล้ว ลืม ถืกแล้วก็เขาโอนมาให้โลดเหลือ 1,000 กว่าบาท ไปเจียน้องไปอีกเป็นสอง เขาบ่จักว่าหรอก เพราะว่าเป็นหนี้เขาเด้ มีแต่ซื้อเซ็น มันเด่นบ่จังเลย โอ้ย มันเป็นหมอลำ หางเครื่องหมอลำซิ่งบ่ มันจังเด้งเนี่ย โอ้ย เอากินจ้ะ กิน กินอีน้อย กินแล้วก็อิ่มๆ แล้วก็มานอนห้องแอร์ อย่างสิไปลุ้นอยู่เลขอยู่เฮือนข่อยมันเดียว ลุ้นไปนอนห้องแอร์เฮือน มากินน้ำพญานาค น้ำพญานาคอยู่เฮือนกู เฮ้ย เขาสิทางสาง มันก็แซ่บแล้วเขา เฮือนเขาจะกินน้ำ เอา น้าเลย กะว่าสิเอาน้ำมาเลย อีกเลย งานทางใจ เป็นหยังตลาด แนวใดก็สิถืกเลขนำอำมาลานี่นะ มื้อนี้นะพี่น้องเอ้ย เพราะว่าฝัน กดว่าฝันเห็นกับนางเมื่อคืน พักหลังๆ มาแบบฝันคิวฝันดีอยู่ได้ว่าดี เอาบ่เป็น บุญมีแต่กรรมบัง เอาบ่เป็น แต่ว่าทางนี้มัน 2 โมง 3 โมงก็ยังซื้อได้อยู่ใต้ดิน มื้อที่เฮาฝันเห็นแม่ชีมื้อนี้คือกัน แต่ว่าบ่ได้เซาะลองซื้อลอตเตอรี่เลย ขนาดขี่รถลงเมือบ้านยังเห็นหน้าเพิ่นยิ้มใส่อยู่ ยิ้ม โอ้ย เพิ่นคือสิบอกว่าซื้อแหน่ ซื้อแหน่อยู่ แต่บ่ได้ซื้อ 8778 นะบ่ได้ซื้อ 9119 ก็อั้น สร้างนะ 91 เลขหมาบ่ แต่ว่าฝันแต่พุ้นแล้ว มันต้องกรอบๆ คือเอาว่านะ มันก็กินง่าย จักโต เห็นเป็นไงบ้างมาให้ ฝันน่ะว่าได้ตีหัวมันยังคักนะเมื่อคืนนี่นะ แต่บ่ฮู้ว่าหมาหรือแมวหรือหมู บ่แน่ใจ ตีบ่ตีกับขาฟาดใส่ตัวหน้าท้องต่ำอยู่ที่ตกใจ อีหยัง เฮิงปานใด บ่ เอาเงินมา บ่ เจ้าว่าหยัง ขาเธอนั่นแหละ เฮิงปานใด มื้อนั้นคือกัน นอนอยู่ซื่อจังได๋ ปั๊มมาใส่เฮา นอนบ่ได้ใกล้ อยู่คนละซน เนาะ สิมาถืกแนวใดเป็นบ้า เจ็บเจ้าเลยระวังอยู่ โง่หลาย ฉันบ่ได้เคยนอนควง ฉันนอนท่าไหนก็ท่านั้น โอ๊ย รับประทานอาหารซะก่อนพี่น้อง มางานหากแต่บ่อยู่กินนะคะเจ้า บ่ได้อันนั้นนำเพิ่น มันฮ้อน ก็สิได้เมือแล้วยายนิดแชทตาม กินจนเกือบขาด นางอันนี้งานใดงานนั่นดอก นางเกือบขาด สายานาง ไปงานใดนางก็ถิ่มเกิบ กูสีดำมันน่ะ มื้อนี้นะนางสีก็กวาดไปหลายตำแหน่งนะคะ ตำแหน่งใดนางก็กวาดเบิดค่ะ นางได้หลายรางวัล นางได้หลายรางวัลปีนี้ จบฤดูกาลแล้วพี่น้องเอ้ย ปีหน้าจังว่ากันใหม่ว่าสิได้จักรางวัล เดี๋ยวติดตามคลิปหน้ากันแล้วกัน สำหรับคลิปนี้เก็บภาพบรรยากาศไว้ส่ำนี้จ้า ขอบบุญขอบคุณพี่น้องเบิดสุผู้สุคนเด้อ กินข้าวเที่ยงบ้านบ่าวเอื้อบ่าวน้ำ